พี่น้อง ยายนิวไปซื้อของมาอีกแล้วจ้า เบิดจ่ายไป 39.53 พี่น้องจ้า ยายนิวไปซื้อคอมพิวเตอร์ก็เลยแวะเข้าห้างอันร้านเอเชียนี่ล่ะว่า บ่มีแนวซื้อดอก ก็มีแนวได้คือเก่า ลูกชิ้นปลา ลูกชิ้นเต้าหู้ปลาสามถุงพี่น้อง เอามาตกสามถุง ถุงละ 4 ดอล 99 พี่น้อง ราคาพอฟังอยู่ 5 ดอล 100 ถุงละ 150 กว่าบาทพี่น้อง ต้นหอมนี่มันถืก 3 ดอล โอ้ 3 กรัมต่อ 2 ดอลพี่น้องจ้า แล้วก็กล้วยหอมคือเก่าล่ะ ยายนิวไปสะใดก็ซื้อยามนั่นล่ะกล้วยหอมนี่ แล้วก็บักถั่วดินสดพี่น้อง ว่าสิซื้อมาต้ม แล้วก็อันลูกพลับคือเก่าล่ะพี่น้อง มันแซ่บ มันหวานกรอบดี ก็เลยซื้อมาคือเก่าล่ะ 6 ดอลถุงนี่ แล้วก็ผักกาดขาว แล้วก็ข้าวโอ๊ตสองถุงมาไว้ให้สามีต้มกินตอนเช้าพี่น้อง ออร์แกนิก โอเคเด้อจ้า ยายนิวถ่ายมาให้เบิ่งซื้อแล้วรีวิวของตามเดิมล่ะพี่น้อง แม่บ้านแคนาดา ย่างเข้าห้างบ่ได้ ว่าแต่บ่ซื้อบ่ซื้อ เห็นมีแนวใดคือเก่าพี่น้องจ้า โอเคเด้อจ้า คิดฮอดคิดถึงสู่ผู้สู่คน ให้เฮงๆ ปังๆ สู่ผู้สู่คนเด้อพี่น้อง เฮ็ดคลิปก็เฮ็ดสนุกสนานไปเด้อพี่น้องจ้า โชคดีเฮามีเฟซบุ๊กมาเจอกันเนาะค่ะเนาะ โอเคจ้า thank you take care เพื่อนๆ ทั้งบ้านสีแดงพร้อมเด้อพี่น้อง สวัสดีค่ะ